हाय फ्रेंड्स, वेलकम टू तेलुगु टेक एसपी यूट्यूब चैनल। दिस इज सुरेश। ई वीडियो लो मनम वार्ड सैनिटेशन एंड एनवायरमेंटल सेक्रेटरी जॉब की संबंधी 27th मॉडल पेपर अच्छे चूस्तुन्नामु। ऑलरेडी 26 मॉडल पेपर्स अच्छे सक्सेसफुल कंप्लीट चेसेसामु। सो अभी कनुक मीरु चूडकपोयिनट्लयिते इंग्लीश मीडियम अयिना तेलुगु मीडियम अयिना రెండు కూడా నేను డిస్క్రిప్షన్లో అయితే లింక్స్ అయితే ప్రొవైడ్ చేశాను। ఇంగ్లీష్ మీడియం క్లాసెస్ సపరేట్గా చేశాను, తెలుగు మీడియం క్లాసెస్ సపరేట్గా చేశాను। సో ఒకరి క్లాసెస్ ఒకరు కూడా చూడవచ్చు, ఎందుకంటే నేను రెండు లాంగ్వేజెస్లో బైలాంగ్వేల్గా ఎక్స్ప్లెయిన్ చేశాను। సో ఎక్కడ కూడా ఆస్పిరెంట్స్ అనేటువంటి వాళ్ళు సబ్జెక్ట్ అనేటువంటిది లూజ్ అవ్వదనేటువంటి పక్షం మీద రెండు లాంగ్వేజ్ మీద అయితే నేను క్వశ్చన్స్ చేశాను, అదేవిధంగా రెండు లాంగ్వేజెస్లో కూడా ఎక్స్ప్లెయిన్ చేశాను। సో ఫ్రెండ్స్, ఇప్పటివరకు కనుక మీరు మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ అయితే కనిపిస్తుంది, దానిపైన ఒకసారి క్లిక్ చేసేయండి। అదేవిధంగా ఇక ఫస్ట్ క్వశ్చన్ అయితే చూసేద్దాం। అయోడైడ్ అప్టేక్ బై థైరాయిడ్ గ్లాండిస్ డిక్రీజ్డ్ బై అయోడైడ్ అప్టేక్ బై థైరాయిడ్ గ్లాండ్ ఈస్ డిక్రీజ్డ్ బై థైసైనేట్, దేని ద్వారా తగ్గుతుంది? థైసైనేట్ ద్వారా। Binding of growth hormone to its receptor results in phosphorylation of ZAC2 growth hormone receptor and STATs. Binding of growth hormone to its receptor results in increased transcription of CFOS gene, activation of IRS1 PI3 kinase and GRB2 is brought about by insulin. The protein IRS1 is phosphorylated by protein kinase C. A protein kinase C. Phosphorylated IRS1 activates GRB2, which is growth factor receptor binding protein 2. STAT proteins are single transduction and activators of transcription. Activated phospholipase C acts on, ఇది దేనిపైన పనిచేస్తుంది? ప్రోటీన్ కైనేజ్ సి. ఫాస్ఫోలిపేజ్ సి ఈజ్ యాక్టివేటెడ్ బై ఫాస్ఫోలిపేజ్ సి అనేటువంటిది దేని ద్వారా యాక్టివేట్ అవుతుంది? GQ ప్రోటీన్స్ ప్రోటియోగ్లైకాన్స్ ఆర్ మేడప్ ఆఫ్ ప్రోటీన్స్ అండ్ మ్యూకోపాలిసాకరైడ్స్ ప్రోటీన్స్తో పాటుగా మ్యూకోపాలిసాకరైడ్స్ కూడా అవసరం. స్వెట్ క్లోరైడ్స్ ఆర్ ఇంక్రీజ్డ్ ఇన్ సిస్టిక్ ఫైబ్రోసిస్. దీన్ని కొన్ని చోట్ల ఫిబ్రోసిస్ అని కూడా పిలుస్తారు, ఆ యొక్క టెర్మినాలజీని బేస్ చేసుకొని పలుకుతుంటారు ఒక్కొక్కళ్ళు ఒక్కొక్క విధంగా. ఆల్ ది ఫాలోయింగ్ స్టేట్మెంట్స్ అబౌట్ సిస్టిక్ ఫిబ్రోసిస్ ఆర్ కరెక్ట్ ఎగ్జెప్ట్ సిస్టిక్ ఫిబ్రోసిస్ సంబంధించి అన్ని స్టేట్మెంట్స్ కూడాను కరెక్టే, కానీ ఒక స్టేట్మెంట్ తప్ప అంటున్నారు. ఆ ఫాల్స్ స్టేట్మెంట్ అనేటువంటి దాన్ని అయితే మనం రికగ్నైజ్ చేయాలి. ఏంటి అది అన్నట్లయితే, ఇట్ కాజెస్ ఇంక్రీస్డ్ స్వెట్టింగ్. నెక్స్ట్, రేడియో యాక్టివ్ అయోడిన్ అప్టేక్ బై థైరాయిడ్ గ్లాండ్ 24 hours ఆఫ్ ఏ టెస్ట్ డోస్ ఈజ్ 24 hours ఆఫ్ ఏ టెస్ట్ డోస్ ఈజ్ 20-40% ఆఫ్ ది టెస్ట్ డన్. రేడియో యాక్టివ్ అయోడైడ్ అప్టేక్ బై థైరాయిడ్ గ్లాండ్ ఈజ్ ఇంక్రీజ్డ్ ఇన్, ఎందులో ఇంక్రీజ్ అవుతుంది? హైపర్ థైరాయిడిజం.
normal range of total thyroxine in serum is? Normal range of total thyroxine in serum is 5 to 12 μg per dl. Normal range of total triiodothyronine in serum is? Normal range of total triiodothyronine in serum is 0.1 to 0.1 μg per dl. Administration of TSH increases serum T3 and T4 in. Administration of TSH increases serum T3 and T4 in. Hypothyroidism of pituitary origin. Hypothyroidism of pituitary origin. Next, 18th one. High level of T3 and T4 and low TSH in serum indicates. What does it indicates? Hyperthyroidism of thyroid origin. BMR is increased in thyrotoxicosis. BMR is increased in thyrotoxicosis. Which one of the following statements correctly describes eukaryotic DNA? Which one of the following statements correctly describes eukaryotic DNA? It contains no repetitive DNA. Which one of the following causes frameshift mutation? Deletion. Second messenger for many hormones is cyclic AMP. The most potent hormone concerned with the retention of sodium in the body is. Most potent hormone concerned with the retention of sodium in the body is aldosterone. Aspirin blocks synthesis of aspirin anetuvanti oka drug a synthesis ni block chestundi. Prostaglandins, prostacyclins and thromboxanes. Aspirin has the capability to block all these. Retention of sodium in the body leads to idenki dar chestundi water. CAMP is so called because it is formed during. It has a cyclic structure. దానికి ఎటువంటి స్ట్రక్చర్ ఉంటుంది? సైక్లిక్ స్ట్రక్చర్ అనేటువంటిది ఉంటుంది. ప్రోటీన్ బౌండ్ అయోడైడ్ ఈస్ డాష్ టు బౌండ్ టు ప్రోటీన్. ప్రోటీన్ బౌండ్ అయోడిన్ ఈజ్ థైరాయిడ్ హార్మోన్స్ బౌండ్ టు ప్రోటీన్. In hypophysectionized animals, fasting produces hypoglycemia. What does it produce? Hypoglycemia. Calcitomycia is antagonist to calcitomyca. Calcitomyca is antagonist to parathyroid hormone. There is polyuria without glycosuria. In this order, in which order? Diabetes insipidus. In hyperparathyroidism, there is hypophosphatemia. Hyperthyroidism, there is hypophatemia.
నెక్స్ట్ ఇన్సులిన్ ఒకసారి ఏదన్నా మోడిఫై మిస్టేక్స్ ఏమైనా ఉంటే ఒకసారి కామెంట్స్లో చెప్పండి, నెక్స్ట్ వీడియోలో అయితే మోడిఫై చేద్దాం. ఇందులో 32nd క్వశ్చన్, ఇన్సులిన్ రెసిస్టెన్స్ ఈస్ ఎన్కౌంటర్డ్ విత్, ఇన్సులిన్ రెసిస్టెన్స్ ఈస్ ఎన్కౌంటర్డ్ విత్ ఆక్రోమెగాలే. రిచెస్ట్ సోర్స్ ఆఫ్ ప్రోస్టాగ్లాండిన్స్ ఇన్ హ్యూమన్ మేల్ ఈస్, రిచెస్ట్ సోర్స్ ఆఫ్ ప్రోస్టాగ్లాండిన్స్ ఇన్ ఎ హ్యూమన్ మేల్ ఈస్ సెమెన్. వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ యూస్డ్ యాజ్ ఎ సెకండ్ మెసెంజర్ బై హార్మోన్స, వన్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ నాట్ యూస్డ్ యాజ్ ఎ సెకండ్ మెసెంజర్ బై హార్మోన్స్ ఈజ్ ఎంఆర్ఎన్ఏ. దిస్ ప్యాంక్రియాటిక్ హార్మోన్ ఇంక్రీజెస్ ది బ్లడ్ షుగర్ లెవెల్, దిస్ ప్యాంక్రియాటిక్ హార్మోన్ ఇంక్రీజెస్ ది బ్లడ్ షుగర్ లెవెల్. గ్లూకగాన్. Which one of the following statements is fully correct? Option D. ఒకసారి చూద్దాం దాని గురించి. హార్మోన్స్ ఆర్ సబ్స్టాన్సెస్ సింథసైజ్డ్ ఇన్ ద బాడీ ఇన్ స్మాల్ క్వాంటిటీస్ అండ్ కంట్రోల్ అండ్ ఇట్ క్యాన్ రెగ్యులేట్ మెటబాలిక్ ఈవెంట్స్. T3 ఈజ్ triiodothyronin. Which of the following hormone is a peptide of less than 10 amino acids? Which of the following hormone is a peptide of less than 10 amino acids? Oxytocin. Tyrosine of thyroglobulin is acted up to. Tyrosine of thyroglobulin is acted up to by higher valency state of iodine to give mono and diiodotyrosines. Which of the following hormone does not activate adenylate cyclase? Which of the following hormone does not activate adenylate cyclase? Insulin. Pheochromocytoma is a tumor of. Pheochromocytoma is a tumor of adrenal medulla. Tumor entity cancer causing cells అనేటువంటి మొత్తం ఏర్పడి ఒక క్లంబీగా ఒక సిస్ట్ లాగా ఏర్పడితే దాన్ని ట్యూమర్ అంటారు. Which of the following statements is incorrect? ఇక్కడ ఉన్నటువంటి స్టేట్మెంట్స్లో ఇన్కరెక్ట్ స్టేట్మెంట్ అయితే చూసుకోవాలి. ఇన్సులిన్ ప్రమోట్స్ గ్లూకోనియోజెనసిస్ ఇస్ ద రాంగ్ పేర్ దాట్ వీ హ్యావ్ టు పిక్అప్. నెక్స్ట్, విచ్ ఆఫ్ వన్ రింగ్ ఇన్ ద స్ట్రక్చర్ ఆఫ్ ది ఫాలోయింగ్ ఈస్ ఆరోమాటిక్. విచ్ ఆఫ్ వన్ రింగ్ ఇన్ ద స్ట్రక్చర్ of the following is aromatic. Estrogens. Which one of the following is not gut hormone? Which is that? Calcitonin. Which of the following hormones are synthesized as pre-hormones? Insulin and parathyroid hormone. This hormone has disulfide group. Which hormone has disulfide groups? Insulin. The blood sugar rising action of the hormone of suprarenal cortex is due to. Gluconeogenesis. Hyperinsulinism can cause coma since the chief nutrient for the brain is glucose. Which of the following property of prostaglandins has been utilized by clinicians in the hospital for affecting smooth muscle contraction? And next question number 50.
The major structural difference between estrogens and androgens is the fact that ఏ డిఫరెన్స్ అడుగుతున్నారు, స్ట్రక్చరల్ డిఫరెన్స్ అడుగుతున్నారు. క్వశ్చన్ చూడండి ఒకసారి కన్ఫ్యూజ్ అవ్వకుండా. ఎ మేజర్ స్ట్రక్చరల్ డిఫరెన్స్ బిట్వీన్ ఈస్ట్రోజెన్స్ అండ్ ఆండ్రోజెన్స్ ఇస్ ద ఫ్యాక్ట్ దాట్ ది ఈస్ట్రోజెన్స్ హ్యావ్ ఎన్ ఆరోమాటిక్ రింగ్. స్ట్రక్చర్స్ పరంగా తీసుకున్నట్లయితే ఈస్ట్రోజెన్కి ఆండ్రోజెన్స్కి డిఫరెన్స్ ఏంటి అన్నట్లయితే, మేజర్గా మనకు కనపడేటువంటి మనం రికగ్నైజ్ చేయగలిగేటువంటి డిఫరెన్స్ ఏంటి, ఆరోమాటిక్ రింగ్ అనేటువంటిది ఈస్ట్రోజెన్లో ఉంటుంది. సో ఇది ఫ్రెండ్స్ వార్డ్ శానిటేషన్ 27th మోడల్ పేపర్. సో ఇప్పటి వరకు కూడా మీరు మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ఏదో కనిపిస్తే దానిపైన ఒకసారి క్లిక్ చేసేయండి. వీడియో నచ్చితే లైక్ చేయండి, ఉపయోగపడుతుంది అనిపిస్తే ఖచ్చితంగా మీ ఫ్రెండ్స్ అందరితో కూడా షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.